తెలుగు రాష్ట్రాల్లో కుప్పలు తెప్పలుగా పడిన కుర్రాళ్లలో నుంచి కత్తి లాంటి ముగ్గురిని ఏరా. వాడిని ఊరికి తీసుకెళ్లి వాడి అత్తకి యముడిని చేస్తా, ఈ అమ్మాయికి మొగుడిని చేస్తా, మా నాన్నకి అల్లుడిని చేస్తా. సరే అమ్మా, నీ ఇష్టం. ఒక పారు ముగ్గురు దేవదాసులు, ఒక లైలా ముగ్గురు మజ్నూలు, ఒక జూలియట్ ముగ్గురు రోమియోలు, ఒక అనారు ముగ్గురు సలీములు. నేను ముగ్గురిని లవ్ చేస్తుంటే వినటానికి మీకెలా ఉందో నాకు తెలీదు, కానీ ముగ్గురు నన్ను లవ్ చేస్తుంటే వినటానికి నాకు భలేగా ఉంది.